އަޅުގަނޑުމެންނާ އެކުގަ ބައިވެރިވަޑައިގަންނަވަނީ މި މެނޭޖަރ ޕްރޮގްރާމްސް އައިޝަތު އިލްމާ، އެއީ މެނޭޖަރ ޕްރޮގްރާމްސް ރިސާޗް އެންޑް އެޑްވޮކަސީ ދެއްތޯ؟ އަދި އައިޝަތު ޝިއުނާ ޑިވެލޮޕްމަންޓް އެންޑް ރެސިލިއެންސް އޮފިސަރ. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަޅުމެން މި ދައްކަނީ ވިލުންތެރިކަމުގެ ވާހަކަ. މިވަގުތު އަޅުމެން ގައުމުގައި ވެސް ވިލުންތެރިކަމުގެ ވާހަކަ ދައްކަން އެހެން ކޮންޓެކްސްޓެއްގަ. އެހެންނަމަވެސް މި ކޮންޓެކްސްޓްގަ، ތިބޭފުޅުންގެ ކޮންޓެކްސްޓްގަ ކޮބާތޯ މި ފެސްޓިވަލްއަކީ؟ އަނެއް އަޅުގަނޑުމެން މި މާދަމަޔަށް ރާވަން ހަމަޖެހިފަ މިވާ އަނެއް ފެސްޓިވަލްގެ ނަމަކަށް އަޅުގަނޑުމެން ދީފަ މިވާ ނަމަކީ ވިލުންތެރި ފެސްޓް. ދެން އާއްމުންނަށް އެހާ އަނެއް ފަސޭހަ ނަމަކަށް ނުވެދާނެ ވިލުންތެރިއޭ ބުނީމަ. ދެން އިނގިރޭސި ބަހުން ނަމަ ވިލުންތެރިގެ މާނައަކީ ރެސިލިއެންޓް. ދެން އަޅުގަނޑުމެންގެ ކާރިސީ ހިރާސް ކުޑަކުރުމުގެ ދާއިރާގަ ވިލުންތެރިއޭ އަޅުގަނޑުމެން މި ބުނާ ބަހުގެ މާނައަކީ، މިސާލަކަށް ކާރިސާއެއް ދިމާވެއްޖެ ނަމަ، އެކަމުން އަނެއް އެކަމަށް ތައްޔާރު، އެކަމުން ބައުންސް ބެކް ކުރެވޭ، އަދި އެކަމުގެ މައުލޫމާތު ލިބިފަވާ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ތަނަކަށް ދިވެހިރާއްޖެ ހެދުން. އާދެ، ވަރަށްވެސް ހަމަ ތަފްސީލްކޮށް ތި ވިދާޅުވެދެއްވީ، އެހެންނޫންތޯ؟ ދެން އަޅުމެންނަށް މި ހިތަށް އަރަނީ ތިބޭފުޅުންގެ އެކަ މި ފެސްޓިވަލް ހަމަ ފެށިގެން ކުރިއަށް ދާއިރުގަ ތިބޭފުޅުންގެ ވަރަށް ބޮޑަށްވެސް އެބައޮތް ފޯކަސް ކުރެވިފަ މި އެވެއާނަސްއާ މިކަންކަން ހިންގުން، އެހެންނޫންތޯ؟ އޭގެ ތެރެއިން ކޮބާބާ ތިބޭފުޅުންގެ ޓާގެޓް އޯޑިއަންސްތަކަކަށް ވާނެ ކޮންކޮން ފަރާތްތަކެއްތޯ މިކަމުގަ؟ އާދެ، އަނެއް މި އިލްމާ ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ އަނެއް މި ފެސްޓިވަލް މި އަނެއް ކުރިއަށް މި ގެންދަނީ އަނެއް ވިލުންތެރި އަނެއް ފެސްޓިވަލެއް ގޮތަކަށް. މި އަޅުގަނޑުމެން މި ފެސްޓިވަލް މި ޓާގެޓް އޯޑިއަންސަކަށް މި އިންނަނީ ކުޑަކުދިންނަށް ޓާގެޓްކޮށްފަ މި ފަހަރުގެ ވިލުންތެރި ފެސްޓް މި ކުރިއަށް މި ގެންދަނީ. އަނެއް އެކަމަކު މުޅި މުޖްތަމަޢުއަށް ހަމަ އަނެއް މި އެއްކޮށްލައިގެން އަނެއް މި އެންމެން އެންގޭޖް ކުރެވޭނެ ކަހަލަ ފެސްޓިވަލެއް މި ކުރިއަށް މި ގެންދަނީ އިނގޭތޯ. ދެން މި އަޅުގަނޑުމެން މި ވިލުންތެރި ފެސްޓް މި ބާއްވަނީ އިންޓަރނޭޝަނަލް ޑޭ ފޯ ޑިޒާސްޓަރ ރިސްކް ރިޑަކްޝަން އަނެއް މި ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އެއާ ގުޅުވާލައިގެން ވިލުންތެރި ފެސްޓް މި ފަހަރު މި އަނެއް މި ބާއްވާލަނީ. ދެން އަނެއް މި ފެސްޓިވަލްގަ އަނެއް މި ކުރިން ވިދާޅުވިހެން ކުޑަކުދިންގެ އިތުރުން މައިގްރެންޓްސްއަށް ވެސް އަޅުގަނޑުމެން ހަމަ އަނެއް މި ދައުވަތު އަރުވަން. އެއީ އަނެއް މި އިންކްލޫސިވިޓީއަކީ ވަރަށް މުހިއްމު އަނެއް އޭރިއާއެއް އަޅުގަނޑުމެން އަނެއް މި ފޯކަސް ކުރާ. އަޅުގަނޑަށް ހީވަނީ އޭގަ އެންމެ މުހިއްމު އެއް ކަމެއް ކަންނޭނގެ ފާހަގަކުރެއްވިހެން އަޅުމެން ރާއްޖޭގަ އަޅުމެން ކޮމިއުނިޓީ ތެރޭގަ ހުސްއެކަނި މިއުޅެނީ ދިވެހިން އެކަންޏެއް ނޫން. އެހެންނޫންތޯ؟ އަޅުމެންގެ ތެރޭގަ ފޮރިނަރސުންނަކީ ހަމަ ފުދޭވަރެއްގެ ބޮޑު އާބާދީއެއް މިހާރު އެބަ ހިއްސާ ކުރޭ. އަޅުމެންގެ ހަމަ ގިނަ އޭރިއާތަކަށް ބަލައިފިކަމަށް، ހާއްސަގޮތެއްގަ ގްރޭޓާ މާލެ ސަރަހައްދަށް ބަލާކަމުގަ ވަނީވިއްޔާމު ހަމަ ގިނަ އަދަދެއްގެ ފޮރިން ވޯކަރސުން އަޅުމެންނާ އެކުގަ މިވަގުތު ހަމަ ހަރަކާތްތެރިވަމުން އެބަދޭ. އެހެންކަމުން މި ރާއްޖޭގަ އަޅުމެންގެ މި ލޯކަލް ލެންގުއޭޖްގެ އެހެންނޫންތޯ މި ގިނަ ފަހަރަށް މި ހުންނަ ހުރިހާ މެސެޖްތަކެއް މި ހުންނަނީ. އެހެންވީމަ މި މެސެޖްތައް އަޅުމެން ދޭއިރުގަ އެބަޖެހޭ ކަންނޭނގެ އެބޭފުޅުންނަށް ވެސް އެ ފަހުމްވާނެ ކަހަލަ ގޮތަކަށް އެ މެސެޖްތައް ދެވޭނެ ގޮތެއް. އެހެންނޫންތޯ؟ ދެން ކާރިސާއެއް ކުރިމަތިވާއިރު ނުބަލާނެ ބިދޭސީއެއްތޯ ދޭސީއެއްތޯ. ހަމަ އެންމެނަށް އަންނާނެ ކާރިސާ. އެހެންވީމަ އަޅުގަނޑުމެން ކާރިސީ ހިރާސް ކުޑަކުރުމުގެ ވާހަކަ ދައްކާއިރު ވެސް އަދި ހަމަ އެހެންމެ ކާރިސާތަކަށް މި ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް އަޅާއިރު ވެސް އަޅުމެން އެބަޖެހޭ ޝާމިލީ ގޮތެއްގަ އިންކްލޫސިވްކޮށް މިކަން ކުރިއަށް ގެންދަން. އަދި އަޅުމެންނަށް ހަމަ ދެން މި ތިބޭފުޅުންގެ މި ހަރަކާތްތަކުގެ ތެރެއިން އަޅުމެންނަށް ހަމަ އަޑުއިވިގެން ދިޔަ ހުޝިޔާރު ކެމްޕޭނެއްގެ ވާހަކަ، އެހެންނޫންތޯ؟ ދެން ހުޝިޔާރު ކެމްޕޭނާ ގުޅިގެން ތިބޭފުޅުންގެ ހާއްސަ ވެބްސައިޓެއް ލޯންޗް ކުރުމުގެ ވާހަކަތަކެއް ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ވެސް ވަނީ އިވިފަ އިނގޭތޯ، ހާއްސަކޮށް މި ފެސްޓްގެ ތެރޭގަ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި ހުޝިޔާރު ކެމްޕޭނާ ބެހޭ އަޕްޑޭޓެއް ލިބިދާނެތޯ؟ މި އަދި ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުންގެ މި ވެބްސައިޓް ލޯންޗް ކޮށްލުމާ އެކީގަ މި ނޭޝަން ވައިޑް ކެމްޕޭނެއް މީގެ ތެރެއިން ރަން ކުރުމަށް މިހާރު ވަނީ ޕްލޭން ކުރެވިފަ. ކިހިނެއްތޯ ކުރިއަށް މިދަނީ؟ ހުޝިޔާރު ކެމްޕޭނަކީ އަޅުގަނޑުމެންގެ އޮތޯރިޓީއާ ދެން ދިވެހި ރެޑް ކްރެސެންޓާ ގުޅިގެން އަޅުގަނޑުމެން އަނެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ހަމަ ގައުމީ ލެވަލްގެ އަނެއް ރިސްކް ކޮމިއުނިކޭޝަން ކެމްޕޭނެއް. ދެން މި ކެމްޕޭންގެ ހަމަ މައިގަނޑު އަމާޒަކީ އަނެއް އަޅުގަނޑުމެން ތެރޭގަ މި ޔޫސް ކުރާ ޓާމިނޮލޮޖީ ނުވަތަ އަޅުގަނޑުމެން އެކަ ކާރިސީ ހިރާސް ކުޑަކުރުމަށް މި ދާއިރާއިން އަޅުގަނޑުމެން މިވާ ތައްޔާރީތައް ހަމަ އާއްމުންގެ މެދުގަ ވެސް ހަމަ އެކަންކަމަށް އާއްމުން ޝާމިލް ކުރުން. ދެން އަނެއް މި ހުޝިޔާރު ކެމްޕޭންގެ ދަށުން އަޅުގަނޑުމެން ޔޫއެންޑީޕީގެ އެހީއާ އެކީގަ އަނެއް މާދަމާ އެ ލޯންޗް ކުރެވިގެންދާނެ ހުޝިޔާރު ވެބްސައިޓް، ހުޝިޔާރު.mv އަކީ އަނެއް އަޅުގަނޑުމެން ހުޝިޔާރު ކެމްޕޭންގަ އަޅުގަނޑުމެންނަށް އެޅިގެންދާ ވަރަށް ބޮޑު ފިޔަވަޅެއް އަދި ވަރަށް ބޮޑު ކާމިޔާބީއެއް ގޮތަށް އަޅުގަނޑުމެން މި ބަލަނީ. ދެން އަޅުގަނޑުމެން މި ވެބްސައިޓް ފަރުމާކޮށްފަ ވާއިރުގަ މީތި ހަމަ ފަރުމާކޮށްފަ ވާނީ މަލްޓިލިންގުއަލްކޮށް، އިންގްލިޝް، ދިވެހި އަދި އޭގެ އިތުރަށް ދިވެހި ރާއްޖޭގަ އާބާދުވެފަވާ ހަމަ ފޮރިން ވޯކަރސްގެ ނިސްބަތަށް ބަލާފަ އިތުރު ތިން ލޭންގުއޭޖަށް، ޓޯޓަލް ފައިވް ލޭންގުއޭޖުން ކޮންޓެންޓްތައް ފެނިގެންދާނެ. ދެން އޭގެ އިތުރަށް އިންކްލޫސިވް ފީޗާސް، އަނެއް ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް އަނެއް އެކްސެސިބަލް ވާގޮތަށް ފަރުމާ ކުރެވިގެން ދާނީ. ދެން އޭގެ އިތުރަށް ވެސް ކިޔަވާ ކުދިންނަށް ބޭނުންވާ އަނެއް މައުލޫމާތާ އަދި އޭގެ އިތުރުން ވެސް ހެޒާޑްސް ނުވަތަ އަރައްކާތަކާ ބެހޭ މައުލޫމާތު ހަމަ މި ވެބްސައިޓުން ހަމަ އެއްތަނަކުން އެއް ޕްލެޓްފޯމަކުން ފެންނާނެ ކަހަލަ ގޮތަކަށް މީތި ރާވާފަ ވާނީ. ދެން އަނެއް އަޅުގަނޑުމެންގެ ހުޝިޔާރު ކެމްޕޭނަކީ ހަމައެކަނި ޑިޖިޓަލް ޕްލެޓްފޯމެއް ނޫން. ވެބްސައިޓަކީ ޑިޖިޓަލް، އެކަމު ހުޝިޔާރު ކެމްޕޭނަކީ އަޅުގަނޑުމެން ހަމަ ކުރިން ވެސް އެންޑީއެމްއޭގެ ފަރާތުން ހަމަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މިސާލަކަށް އެޑްވޮކަސީ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ކޮމިއުނިޓީ ބޭސްޑް ޑިޒާސްޓަރ ރިސްކް މެނޭޖްމަންޓް ޕްރޮގްރާމް އެއީ އަހަރުމެން ރަށްރަށަށް ގޮސް ރަށްރަށުގެ އައިލެންޑް ޑިޒާސްޓަރ މެނޭޖްމަންޓް ޕްލޭންތައް އެކުލަވާލުމާ، ރަށްރަށުގަ ކޮމިއުނިޓީ އިމަޖެންސީ ރެސްޕޮންސް ޓީމްތައް ގާއިމް ކުރުމާ، އަދި އޭގެ އިތުރުން ވެސް އަނެއް ރީޖަނަލް ލެވަލްގަ އަޅުގަނޑުމެން ބާއްވާ އެކި އެކި ޑިޒާސްޓަރ ރިސްކް ރިޑަކްޝަން ޑައިލޮގްތައް މި ހުރިހާ އެއްޗެއް ކަވާ ކުރެވިގެން ދާ ގޮތަކަށް އަޅުގަނޑުމެން ރާވާލަފަވާ ކެމްޕޭނެއް މި ކެމްޕޭނަކީ. ދެން އަނެއް މި ކެމްޕޭންގަ އަސްލު ވަރަށް ބޮޑަށް ކުލަޖެހިގެން ދިޔަ އަނެއް ފިޔަވަޅެއް ގޮތަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ އަސްލު އަނެއް ހުޝިޔާރު.mvގެ ނަމުގަ ޔޫއެންޑީޕީގެ އެސިސްޓެންސާ އެކީގަ އަސްލު ވެބްސައިޓެއް އަޅުގަނޑުމެންނަށް ހެދިގެން ދިޔުން. އަޅުމެން މަރުޙަބާ ދަންނަވަން ފުރަތަމަ ކަމަކަށް އިނގޭތޯ. މި ފަހުގެ ތާރީޚުގަ އަޅުގަނޑު ހަމަ އާއްމުގޮތެއްގަ މި ހިދުމަތްތަކުގެ ތެރޭ މި އިވުނު އެންމެ ރަނގަޅު އެއް ވާހަކަ ތި ފާހަގަކުރެއްވީ. އިނގޭތޯ ތިބޭފުޅުން ހާއްސަ ގޮތެއްގަ މުޅި ރާއްޖެއަށް ނޭޝަން ވައިޑް ކެމްޕޭނެއް ގޮތުގަ ރަންކުރުމުގެ ކުރިއަށް ފަސް ލެންގުއޭޖަކުން ވެބްސައިޓެއް ރާއްޖޭގެ އިފްތިތާޙު ކުރެވޭ ހަމަ މަދު ވެބްސައިޓެއް ކަންނޭނގެ ފެންނާނެ ފުރަތަމަ ފަހަރު ވެސް ވުން އެކަށީގެންވޭ. ބިކޮޒް އަޅުމެންނަށް އާއްމުގޮތެއްގަ މައުލޫމާތުތައް މި ލިބޭ ގިނަ ވެބްސައިޓްސްތަކުގަ މި ހުންނަނީ އިންގްލިޝް އަދި ދިވެހި އެހެންނޫންތޯ ބައިލިންގުއަލް މި ހުންނަނީ. އެހެންނަމަވެސް ތިން ލެންގުއޭޖެއް އޭގެ ތެރޭގަ ހިމެނިފަ ވުމުން އަޅުމެންނަށް އެބަ އެނގޭ ތިބޭފުޅުން އަސްލު އިންކްލޫޝަން ވަރަށް ބޮޑަށް ބޭނުންކޮށްފަ ހުރިކަން މިކަމުގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ އެލަރޓްސްތަކާ އެހެންނޫންތޯ މި އެކި އެކި މައުލޫމާތު ހިއްސާ ކުރުމުގެ. ދެން އިންކްލޫޝަން ނުވަތަ ޝާމިލްކަން މި އޮންނަނީ ގުޅިފަ ވަރަށް ބޮޑަށް ރެޒިލިއެންސާ ވެސް ވިލުންތެރިކަމާ. އަޅުގަނޑު ހިތަށް އެރީ ތިބޭފުޅުން މިކަހަލަ ބޮޑު ކެމްޕޭނެއް ކުރިއަށް ގެންދަވާއިރު ހަމަ ޔަގީނުންވެސް ޕާޓްނަރުންނާ ގުޅިގެންނޭ ކުރިއަށް ގެންދަވާނީ. ކޮބާތޯ ޕާޓްނަރުންނަކީ؟ އާދެ، އަޅުގަނޑުމެންގެ މެއިން ޕާޓްނަރސް ގޮތުގަ މިފަހަރު މި ތިއްބެވީ ޔޫއެންޑީޕީ، ޔުނިސެފް، އުރީދޫ އަދި އެޗްޑީސީ އިނގޭތޯ. ދެން މީގެ އިތުރުން އަނެއް މި އަޅުގަނޑުމެންނާ އެކު އަނެއް އެސްއޯއީސްތައް ވެސް އަނެއް ބައިވެރިވޭ. އަނެއް 20 ޕާޓްނަރުންނާ އެއްކޮށް މިފަހަރު މި ނޭޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީއިން ނޭޝަނަލް ލެވެލްއެއްގަ އަސްލު މިހާރު އަނެއް މި ފެސްޓިވަލް މި ކުރިއަށް މިދަނީ. މި ފުދޭވަރަކަށް ބޮޑު ސްކޭލެއްގަ އަނެއް މި ފަހަރުގެ ފެސްޓިވަލް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މިކަމުގަ އަޅުމެން ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝާމިލްވާން ޖެހޭނެ ކަންނޭނގެ. ޕީއެސްއެމްގެ ދައުރު ވެސް ވަރަށް ބޮޑުވާނެ މީގެ ތިބޭފުޅުންގެ މެސެޖް އާއްމުންނާ ހަމަޔަށް ރައްދުކޮށްދިނުމުގަ. ދެން ތިބޭފުޅުންގެ މާދަމާ މިދާ ފެސްޓް ކުރިއަށް މިދަނީ ކިހާއިރަކުން ކިހާއިރަކަށްތޯ؟ އަނެއް ކޮބާތޯ ތިބޭފުޅުން ދޭން ބޭނުންފުޅުވާ އެންމެ ފަހު މެސެޖަކީ؟ އަޅުމެންގެ އަނެއް މި ފެސްޓިވަލް މި މާދަމާ ކުރިއަށް ދާނީ 4ކުން ހަވީރު 6ކަށް އިނގޭތޯ. ސެންޓްރަލް ޕާކް، ހުޅުމާލޭ ސެންޓްރަލް ޕާކަށް އަނެއް ވަރަށް ކުލަގަދަކޮށް އަނެއް މި ކުރިއަށް ދާނީ. ދެން އަނެއް މި ފެސްޓިވަލްގަ އަނެއް މައުލޫމާތު އަނެއް ޑީއާރްއާރްއާ ބެހޭ ގޮތުން އަނެއް މައުލޫމާތު ދިނުމުގެ އިތުރުން އަނެއް ވަރަށް އެންގޭޖްމަންޓް އެކްޓިވިޓީ ބޭސްޑް ގޮތަށް އަޅުގަނޑުމެން މި ކުރިއަށް މި ގެންދަނީ. އެ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތަކަށް ކުޑަކުދިންނާ މި އަނެއް އާއްމު ރައްޔިތުން މި އެންގޭޖް ވެގެން ކުރާ އިރު ދެވޭ މައުލޫމާތަކީ ފުދޭވަރަކަށް އަނެއް ފަސޭހަ މައުލޫމާތު އަނެއް ކެރީ ކޮށްދެވޭ އަނެއް ޗެނަލް ދެއްތޯ. އެހެންވީމަ އެގޮތަށް އަޅުމެން އަނެއް މިފަހަރު ޓާގެޓް ކޮށްފަ މި އިނގޭތޯ. ދެން އަނެއް މި އެކްޓިވިޓީސްގެ ތެރޭގަ ހަމަ ވަރަށް އަނެއް އޮބްސްޓިކަލް ކޯސްއާ އަނެއް މި ފަޔަރުން ބާއްވާ އަނެއް ލެޑަރއާ ދެން ޕްލަސް އަނެއް އެމްބިއުލެންސް އަދި ފޮޓޯ ނެގުމުގެ ޗާންސަސް ވެސް އިންނާނެ. ދެން އަދި ފޯމް ޕޫލް ވެސް ހަމަ އިންނާނެ އިނގޭތޯ. ކުޑަކުދިންނަށް ގޮސް އަނެއް އެންޖޯއި ކޮށްލަން ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ވާނެ. މިހާރު އާއިލީ ހަވީރަށް ބަދަލުވަނީ އާއްމުކޮށް އެކަހަލަ ކަންކަން. އެހެންނޫންތޯ؟ އެހެންވީމަ މައުލޫމާތުގެ އިތުރުން އާއިލީ ހަވީރަކަށް ވެގެން ދާނެ އިނގޭތޯ. އަޅުގަނޑު ކުޑަ އެއްޗެއް ދެން އަސްލު އަޅުގަނޑުމެންގެ އަސްލު މި ވިލުންތެރި ފެސްޓްގެ މައިގަނޑު ތީމަކީ ގާޑިއަންސް އޮފް ރެޒިލިއަންސް. އެއީ އަނެއް ވިލުންތެރިކަމުގެ ބަލަދުވެރިން. ދެން އަޅުގަނޑުމެންނަށް މިކަމުގަ އެސިސްޓެންސް ދެއްވި، އެންމެ ބޮޑަށް ދެއްވި ޔުނިސެފް އަދި ޔޫއެންޑީޕީގެ އަނެއް އެކަލަ ކޯ ވެލިއުސްއާ ވެސް ގުޅުވާލާފަ އަޅުގަނޑުމެން އެ އިންނަނީ. ދެން އަނެއް ދެން އެގޮތަށް ބަލާއިރު ބޮޑަށް އަސްލު އަޅުގަނޑުމެން އަނެއް ފްރައިޑޭގެ ހަވީރަކަށް ވީމަ ކުޑަކުދިން އެންގޭޖް ކުރެވޭ، ޝީހު ހަމަ އެ ދެންނެވި ގޮތަށް ކުޑަކުދިން އެންގޭޖް ކުރެވޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ރާވާލީ. ދެން ކުޑަކުދިންނަކީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ވަލްނަރަބަލް ބައެއް. އެކަމަކު އަސްލު އަޅުގަނޑުމެން މި ފެސްޓް ރޭވިއިރުގަ އަނެއް އަޅުގަނޑުމެން އަނެއް ބޮޑަށް އެކަލަ އޭތި ބަލާފަ ވާނީ މިހާރު ހަމައެކަނި ވަލްނަރަބަލް ބައެއްގެ ގޮތުގަ ބެލުމަށްވުރެ މިސާލަކަށް ކުރިއަށް އޮތް ތަނުގަ ވެސް ދިވެހިރާއްޖެ އިތުރަށް ރެޒިލިއެންޓް ކުރުމުގަ އަސްލު އޭގަ ޗެމްޕިއަންސްގެ ގޮތުގަ ހަރަކާތްތެރިވާނީ ކުޑަކުދިންނޭ. ސޯ އެހެންވީމަ އާލީ އޭޖެއްގަ ހަމަ އެ ކުދިން ޑިޒާސްޓަރ ރިސްކް ރިޑަކްޝަންގެ ކަންކަމަށް އަހުލުވެރިކޮށް، އަނެއް އަޅުގަނޑުމެންނާ އެކީގަ މަސައްކަތް ކުރާ ފަސްޓް ރެސްޕޮންޑަރސް ކުރާ އަނެއް ކަންތައްތައް ހަމަ އަނެއް އަސްލު އިކުއިޕްމަންޓްތަކާ އެކީގަ އެކުދިންނަށް ހަމަ ދައްކާލާ، މިސާލަކަށް ރެޑީ ކިޓް، އަނެއް ފަސްޓް ރެސްޕޮންޑަރސް، އަނެއް ފަސްޓް އެއިޑް އެކަހަލަ އަނެއް ހަމަ އެކްޓިވިޓީސްތަކަށް ހަމަ އެކުދިން އަނެއް އެކްސްޕޯސް ކޮށްލުން ހަމަ މީގެ ބޭނުމަކީ. އަޅުމެންގެ އުއްމީދަކީ ވެސް ތި އިނގޭތޯ ހަމަ ތި ހަރަކާތް މެދުވެރިކޮށް ހަމަ ވީހާވެސް ގިނަ ކުޑަކުދިން އިނގޭތޯ ހަމަ މި ވެލުންތެރިކަމުގެ ތެރެއަށް ވަދެ ދެއްތޯ ހަމަ މި ޝިޢާރު ދިރުވުން. އާދެ، ވަރަށް ސަކްސެސްފުލް އިވެންޓަކަށް އަޅުމެން ވެސް އެދެން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުން ވަޑައިގެން ތި ހޭދަކުރެއްވި ވަގުތުކޮޅަށް. ޝުކުރިއްޔާ.